가지고 오는 걸 알려드릴 텐데요. 근데 여기서 영상이 1일 지난 것은 안 된다고, 영상을 갖고 오기가 힘들다고 하니요. 그 점 양해 부탁드립니다. 저는 이 영상을 하도록 할게요. 포비님 영상을 하도록 할게요. 여기 공유를 눌러주시고 링크 복사를 눌러주세요. 그럼 복사 완료가 뜨죠? 그러면 여기 튜브 다운이라는 것을 다운해가지고 들어와 주셨죠. 저는 방금 설치해가지고 지금 이렇게 뜨실 겁니다. 그럼 여기다가 붙여넣기를 하시면, 그러면 여기 영상이 뜨죠? 그럼 맨 밑에 이거를 눌러주세요. 오케이. 그러면 영상이 다운로드 될 것입니다. 어때? 아주 쉽죠잉? 어떻게 다운로드 된 건 또 일단은 보여드릴게요. 네, 다운로드가 완료된 거는, 자, 여기 종료 가시고 카메라를 가보시면은 있을 겁니다. 그럼 안녕.